صلى الله عليه وسلم: رأيت ربي عز وجل. وقال النبي صلى الله عليه وسلم: إذا دخل رجب قال الله رمضان، أو كما قال النبي عليه الصلاة والسلام. বেয়াগ্গুনে মহব্বতর সহিত দরুদ শরীফ। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ঐতিহ্যবাহী রাঙ্গুনিয়া থানার অন্তর্গত সরফভাটা ভুঁইরখীল অত্র এলাহার নরনারীর সাহায্য সহযোগিতার উদ্যোগে রাঙ্গুনিয়ার অলি শিরোমণি, অলি সম্রাট আল্লামা শাহ মেহেরুজ্জামান সাব রহমতুল্লাহি আলাইহি, বেয়াগ্গুনে হন রহমতুল্লাহি আলাইহি, ও সৈয়দ আহমদ সাব রহমতুল্লাহি আলাইহির স্মরণে বার্ষিক ইসলামী সম্মেলন। আল্লাহ পাক আঁরারে যারারে আইবেল্লাই, বইবেল্লাই সুযোগ দান গইজ্জে, আল্লাহর দরবার মাঝে শোকর আদায় গরি হন বেয়াগ্গুনে আলহামদুলিল্লাহ। আঁরে আঁর ভাই আইবার অক্তর মাঝে, আইবার আগদি গরি ইশারা গইজ্জে দে শানে রসুল কিছু হতাবার্তা হইবেল্লাই। হন, শানে রসুল। বর্তমান যুগর মাঝে ফেরকা উগ্গা বাইর, রসুলর শান, রসুলর নামরে দুনিয়াত্তুন মিটাই দিতো চার। নাউজুবিল্লাহ। বর্তমান হাল এই অবস্থার মাঝে রসুলর শান বয়ান গরন ফরজ। হাদিস শরীফর কিতাবর মাঝে আছে। যে সমর মাঝে, যে হালর মাঝে সাহাবায়ে কেরাম নবী লইয়েরে সমালোচনা শুরু অইবো, ওই অক্তর মাঝে ওলামায়ে কেরামল্লাই ফরজ সাহাবায়ে কেরাম, আম্বিয়ায়ে কেরামর শান তুলি ধরন। کر سکے کون بیاں شانِ رسولِ عربی، برتر از وہمِ گماں شانِ رسولِ عربی۔ ইবা এমন একটা বিষয়, শানে রসুল, যারা মুখ খুইল্লে মুখ বন্ধ, হই ন ফারে। যিয়ান হইতো চাই ইয়ার উর্ধে, সুবহানাল্লাহ হন না। কলম ধইজ্জি বন্ধ, স্টপ। আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ, বেয়াগ্গুনে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আম্বিয়া অলর আদম অইতে লই ঈসা ফইজ্জন্ত যেতা নবী গেইয়্যে, 1.25 লক্ষ পয়গম্বর, হন 1.25 লক্ষ, বেয়াগ্গুনর সর্দার, সুবহানাল্লাহ হন না। বেয়াগ্গুনর কি? সাইয়্যিদুল আম্বিয়া। کر سکے کون بیاں شانِ رسولِ عربی، برتر از وہمِ گماں شانِ رسولِ عربی۔ مبارک باد دنیا میں وہ شاہِ مرسلین آیا، کہ جن سے بڑھ کے پیغمبر نہیں آیا، نہیں آیا۔ خدا کی بعد ان کی شانِ اعلیٰ سب سے برتر ہے۔ شہنشاہِ زماں آیا، شہنشاہِ مکاں آیا۔ ইন হিন্দু বুইজতে লাইগগুন তো। কবি হদ্দে হত সুন্দর গরি। مبارک باد دنیا میں وہ شاہ مرسلین آیا۔ শাহে মুরসালিন মানে সমস্ত রসুল আম্বিয়া অলর সর্দার, বাদশাহ। সুবহানাল্লাহ। کہ جن سے بڑھ کے پیغمبر نہیں آیا، نہیں آیا۔ যিবাত্তুন বড় নবী আর পৃথিবীর বুকুর মাঝে জমিনর বুকে ন ধরে। সুবহানাল্লাহ হইবেন? خدا کے بعد ان کی شان اعلیٰ سب سے برتر ہے۔ আল্লাহর ফরে, হন, আল্লাহ, খোদা কি বাদ মানে আল্লাহর ফরে। সৃষ্টি জগতর মাঝে যিবা সেরা, 2 নম্বর, আল্লাহ 1 নম্বর, নবী 2 নম্বর। ইবার নাম মুহাম্মদুর। خدا کے بعد ان کی شان اعلیٰ سب سے برتر ہے۔ شہنشاہ زماں آیا، شہنشاہ مکاں آیا۔ আঁরার নবী মুহাম্মদ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে মর্যাদা, যে শান, ঈসা অইতে লই আদম ফইয্যন্ত আর হনিকারে আল্লাহ পাকে দান ন গরে। সুবহানাল্লাহ। আঁরার নবী হাঁ হইলে হালাল, হন না, আঁরার নবী কি হইলে? হাঁ হইলে হালাল। আঁরার নবী ইশারা গইল্লে চাঁদরে দুই টুকরো। সুবহানাল্লাহ হইবেন? পৃথিবীর বুকুর মাঝে সারা জগতত বাদশাগিরি দিয়ে দে আল্লাহ পাকে চাইরজন ব্যক্তি। হন, হজন ব্যক্তি? চাইরজন। সারা পৃথিবী রাষ্ট্র পরিচালনা গইজ্জে দে বাদশা হউয়ো? দুয়ো। হউয়ো? দুয়ো মুসলমান, দুয়ো কাফের। হন, দুয়ো মুসলমান, দুয়ো কাফের। চাইরজনত্তুন সবচেয়ে উচ্চ মর্যাদা সম্মানওয়ালা ব্যক্তি, ইবার নাম সুলাইমান আলাইহিস সালাম। হন, ইবার নাম সুলাইমান। সুলাইমান আলাইহিস সালামর যোগাযোগর গাড়ি আছিল দে কি হইতারা না, বাতাসর লিফট। সুবহানাল্লাহ। বাতাসর কি? লিফট। মনে হর এহন ইত্তুন দুবাই যাইবার লাই, এনে সঙ্গে সঙ্গে বাতাসর অর্ডার দি লই গেইবি। যিবার শাসন জিন্নাত, পশু পাখি, সমস্ত জীবত মাঝে, সমস্ত জানদারর মাঝে যিবার ক্ষমতা চইল্যে। সুবহানাল্লাহ। লেকিন কিন্তু সুলাইমান আলাইহিস সালামর তখ্ত, তখ্ত সুলাইমান হন না? تھے سلیماں بادشاہی ملک کو، کہتے تھے اب آپ کی مسکین کو۔ لا ইলাহা, কিন্তু আঁরা সব বড় মাসি না? লা ইলাহা। সুলাইমান আলাইহিস সালাম সারা জগতর বাদশা আছিল। সুলাইমান আলাইহিস সালামর তখ্ত আছিল দে বাতাস, বাতাসর উদ্দি লিফট। এনে তৎক্ষণাৎ হইয়্যে দুবাই, তৎক্ষণাৎ হইয়্যে আমেরিকা, তৎক্ষণাৎ হইয়্যে সৌদি আরব, তৎক্ষণাৎ হইয়্যে বাংলাদেশ। সুবহানাল্লাহ। লেকিন آسمان کے نیچے نیچے, হন, আসমান কি? আসমান বুঝতে না? হন না, ফাইজ্জে না? আঁরার নবীর সিংহাসন, আঁরার নবীর তখ্ত, আঁরার নবীর ক্ষমতা জমিনত্তুন আল্লাহর আসন পর্যন্ত, বেক্কুন সুবহানাল্লাহ। অন্ধ পর্যন্ত। আল্লাহর, ইবার নাম মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হন, ইবার নাম মেরাজুন নবী। আঁরা যে ধর্ম পালন গরি, ইবা কি মানব রচিত ধর্ম না আল্লাহর ধর্ম? আল্লাহর ধর্ম। এ হতাল্লাই আঁরা ধর্মর মাঝে বড় বড় আঁরা যে এবাদত পালন গরি, ইন আসমানি চাঁদর হিসাবে গরি, ঠিক না বেঠিক? মাস চলের দে ইবার নাম কি হন? রজব, ইবার নাম কি? রজব। রজবর মাঝে আঁর নবী কি শিক্ষা দি গেইয়্যে? إذا دخل رجب, হন, إذا دخل رجب، قال اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. হন না মুখামুখি। اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. ও আল্লাহ, আঁর হায়াতত রজব এদ্দে শাবানর মাঝে বরকত দিয়েরে, হনমতে আঁর হায়াত্তান রমজান রহমতর মাস পর্যন্ত পৌঁছাই দন। দোয়া গইজ্জে, আঁর তো খবর আছে না? ইবা সুন্নত আঁর নবীর আদর্শ। রজবর এদ্দে শাবানত দোয়া কা গরিল? রজবে হঅদ্দে বলে আঁই বড়। কিয়া? যেবার উছিলায় ধর্ম ফাইয়্যু, কোরআন ফাইয়্যু, হাদিস ফাইয়্যু, নামাজ ফাইয়্যু, রোজা ফাইয়্যু, ইবার নাম মুহাম্মদুর। ইবারে আল্লাহ পাকে আঁই রজবর 27 তারিখ আল্লাহর হাঁছে নি, আল্লাহর দরবারত নি, আল্লাহর রাজত্বর, আল্লাহর ভান্ডারত নি, মেহমান হিসেবে। আল্লাহ আশেক, রসুল মাশুক। হন, আল্লাহ আশেক, রসুল মাশুক। শাবানে হঅদ্দে আঁই বড়। শাবানে হঅদ্দে আঁই বড়। কিয়া? হঅদ্দে আঁই শাবান মাসর মাঝে 14 তারিখে রাইতে শবে বরাত। যে উম্মতর নর নারী এক রাইত এবাদত গরিবো, জন্নতত যাইবো, বেক্কুনে হন আলহামদুলিল্লাহ। রমজানে হঅদ্দে আঁই বড়। রমজানে হঅদ্দে আঁই বড়। কিয়া? আঁই রমজান মাসর মাঝে একে 70, একে 70 কোরআন নাজিল অইয়ে। আঁই রমজান মাসর মাঝে আঁর নবীর উম্মত 30 রোজা ফালন গরি জন্নত অর্জন গরিবো, বেক্কুনে হন সুবহানাল্লাহ। রবিউল আউয়াল হঅদ্দে বলে তোরা এনগরি বাটবাট অদ্দে, এনগরি ফটফট অদ্দে, আঁত্তে এব্বারে কিছু নাই নে। রবিউল আউয়ালে হঅদ্দে আঁই বড়। কিয়া? তোরা যেতিক্কিন হবি হঅ, রমজান, রোজা, হজ, জাকাত, শবে বরাত, মেরাজ, ইন ফাইয়্যুস যে হার উছিলায়? মুহাম্মদুর রাসূলুল্লাহ। ইবা তো আঁই মাসর মাঝে আগমন অইয়ে দে, আঁর ফেডে এনা ধইজ্জে দে, আঁই বড় ন না? সুবহানাল্লাহ। لهذا الشهر في الإسلام قبل ومنطبق لهذا الشهور. সুবহানাল্লাহ। আঁই অইন্য অইন্য মাস আঁত্তু কিছু আছে। তবে যেত্তের বাহর তেত্তে মাইল্লে অইতো ন, আল্লায় হন্নে বড় হইয়্যে, আল্লায় রসুলে হন্নে বড় হইয়্যে, ইবা আঁত্তু হঅন ফরিবো, ঠিক না বেঠিক? মাস অলর মাঝে সেরা মাস রমজান মাস, নবী হইয়্যে দে। شهر عظيم، شهر مبارك، شهر فيه ليلة خير من ألف شهر. তবে রজব মাসর মাঝে এমন একটা ঘটনা ঘইট্যে, যিবারে যে মাসর মাঝে 27 তারিখে রাইতুত আল্লাহ পাকে আঁরার নবীরে জমিনত্তুন আল্লাহর দরবার মাঝে নিয়ে, বেক্কুনে হন না সুবহানাল্লাহ। ইবার নাম মেরাজ, ইবার নাম মেরাজ। اگر خواهی که معرج را بدانی، فسبحان الذي أسرى بخوانی. নবীর মেরাজ যদি জাইনতে চঅ দে অয়, তইলে আল্লাহ পাকর কোরআন 15 ফারা হন سبحان الذي أسرى তেলাওয়াত গরো। کہو کیا خود، کہو کیا خود نبی، کہو کیا خود خدا عاشق نبی کا، کہو کیا خود خدا عاشق نبی کا، ہوئی معراج کو مہمان خدا کا۔ لا الہ۔ কি হইতাম হদ্দে নবীর শান? নবীর শান কি হইতাম হদ্দে? کہو کیا خود خدا عاشق نبی کا، ہوئی معراج کو مہمان خدا کا۔ যেত্তে নবী আছে, বিয়াগ্গুন অইলদে আল্লাহর আশেক, আল্লাহর মাশুক হন। বিয়াগ্গুন আল্লাহর আশেক, বিয়াগ্গুনে চাদ্দে খোদারে রাজি গরন। کہو کیا خود خدا عاشق نبی کا، ہوئی معراج کو مہمان خدا کا۔ মেরাজর রাইতুত আঁরার নবী আল্লাহর দরবারে নিয়ে আল্লাহ মেহমান হিসেবে নিয়ে উপস্থিত গইজ্জে, হাজির গইজ্জে, বেক্কুনে হন সুবহানাল্লাহ। এই মেরাজুন নবী ঘটনা দুর্বল ইমানদার যারা আছিল, মুনাফেক তো উল্ডি গেইয়ে দে গেইয়ে। দুর্বল ইমানদার যারা আছিল, ইতারা বিগড়ি গেইয়ে, নাউজুবিল্লাহ হন না। কিয়া? এত্তে যুগর বৈজ্ঞানিক অলে হঅদে, আসমানর উদ্দি এন এন হতিক্কিন জাগা আছে, বরফর মতো ঠান্ডা। এন এন হতিক্কিন জাগা আছে, যিন আগুন, তাপ, গরম, যেন্দে যাইবার হনো সম্ভাবনা নঅ। এতিক্কিন তাপ, ঠান্ডা অস্তর, গরম অস্তর ফার অইরে। আবার কোরআনে হঅদ্দে অল্ফ সমত নবী আল্লার দরবারত যাইয়েরে, কেন কেন গইজ্জি, কেন কেন গইজ্জি, আঁরার লাই কি আইন্নি, আঁরার কি করণীয়, জানন দরকার আছে না নাই? اگر خواهی که معراج را بدانی، فسبحان الذی أسری بخوانی. نہیں ایسا کہ ہے وقت کراہت، کہ مشتاق ہے کہ حضرت رب عزت۔ شتاب اب آسماں پر آپ جائی، مرادی از حق سے اپنا پائی۔ রজব মাসর 27 তারিখ রাইতুত, সোমবার রাইত, রইবার গত দে সোমবাইজ্যা রাইতুর মাইজ্যে 70,000 ফেরেস্তা লইয়েরে জিবরাইল আর মিকাইল মক্কা শরীফর মাইজ্যে আমার নবীর চাচতো বইন উম্মে হানির ঘরর মাইজ্যে আরাম গরের। হন, আঁরার নবী হন্ডে আরাম গরের দে? জিবরাইল আর মিকাইলরে হইদে, "অ জিবরাইল, অ মিকাইল, জন্নতত যঅ, জন্নতরে সাজসজ্জু গরো। বিয়াগ্গুনরে প্রস্তুত অইতো বলো। 70,000 ফেরেস্তা লইয়েরে মক্কা শরীফত যঅ, আমার হাবিবুল্লাহ আঁই দিওয়ানা অই গেই গই, আঁই ফাগল অই গেই গই। আমার হাবিবরে এক্কানা আমার দরবারর মাঝে উপস্থিত গরো।" সুবহানাল্লাহ কইবেন। نہیں ایسا کہ ہے وقت کراہت، کہ مشتاق ہے کہ حضرت رب عزت۔ شتاب اب آسماں پر آپ جائی، مرادی از حق سے اپنا پائی۔ سزا اس کو زی او رسے تا بپا، براق کہ جنت سے کر انتخاب۔ জিবরাইল আর মিকাইলরে হইয়ে দে, জন্নতত্তুন উগ্গা বোরাক লই, ইবারে আগাগোড়া স্বর্ণ সজ্জা দি সাজাই, ঠেং অইতে আগাগোড়া। অনে 70,000 ফেরেস্তা লই, অনে মক্কা শরীফত যন, উম্মে হানির ঘরত যন, আঁর মাশুক মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরাম গরের। আঁই হতা সময় হম দে, সংক্ষিপ্ত গরি ফেলাই দি। বোরাক লইয়েরে জন্নতত্তুন জিবরাইল আর মিকাইলে উম্মে হানির ঘরর সদরদি ঢুইক্কে। হন, হন্দি ঢুইক্কে দে? ইয়েন স্বাভাবিক না? হন, দরজাদি ঢুকন না স্বাভাবিক। ঘরর সদরদি ঢুকন অস্বাভাবিক। কি বুঝাইয়ে দে? অ নবী, আজিয়া যে ঘটনা, আল্লার দরবারত যন ইয়েন অনর অস্বাভাবিক, আকলে, দেমাগে ন ধরিবো, বউত বৈজ্ঞানিক অল, ফলসফি অল, ইমান হারা অইবো। সুবহানাল্লাহ হন না। আইয়েরে চুমো দিয়ে হুজুররে। ঠেং বারাই চুমো দিয়ে। ঠান্ডা বাইজ্জে, মুখত চুমো দিয়ে ঠান্ডা ন বাজে, হুজুরে ঠারি ঠুরি চাইয়ে। কেউ ন দেহের, আবার হুজুর, আবার ঘুমর অবস্থা অইয়ে। এইভাবে তিনবারে যেত্তে কি দিয়ে? চুমো দঅনর ফরদি জিবরাইলে হুজুররে সালাম দিয়ে, ইয়া রাসূলুল্লাহ, আল্লায় আঁরে ফাঠাইয়ে দে, মিকাইল সহ 70,000 ফেরেস্তা অনল্লাই এন্তেজাম লইয়ে অনরে। বোরাক, জন্নতত্তুন বোরাক লই আইস্যি, অনত্তে রেস্ট গরিবার সময় নয়, চলন। সুবহানাল্লাহ। হুজুর উইট্টে। উডিরে হুজুররে লই হানায়ে কাবার জমজমর কুয়োর মাইজ্যে নিয়ে। নিয়েরে হুজুরর গোডা শরীর অপারেশন গইজ্জে, সুবহানাল্লাহ। গোডা শরীর অপারেশন গরি, ইমান আর হেকমত শক্তি, ঊর্ধ্বে জগতে যাওয়ার ক্ষমতা আল্লাহ পাকে দান গইজ্জে, সুবহানাল্লাহ। ইত্তুন রওনা দিয়ে, ইন সংক্ষেপে হইদ্দি। বোরাক হদ্দে ইবে কি জিনিস? জন্নতর জন্তুর হন, বোরাক হদ্দে ইবে জন্নতর। এন্ডে যিন ফটো আঁকি গরি বেক টক দক, বেক ধুকাবাজ হয়, এন্ডে হন। কেয়াই ন দেখিবে। هو دابة طويلة أبيض। ইবে উগ্গা এমন জন্তুর লম্বা, সাদা। يضع حافره منتهى طرفه। সুবহানাল্লাহ হন না। যিবার এক কদম চোগির যেদ্দুর দেহা যায় এদ্দুর কদম। চোগর ফলক যেদ্দুর যাই ফরে, ইবার কদম। نہیں ایسا کہ ہے وقتِ کراہت، کہ مشتاق ہے کہ حضرتِ ربِ عزت، شتاب اب آسماں پر آپ جائیں، مرادی آج حق سے اپنا پائیں۔ অনরে আল্লায় ডাকেদ্দে, অনর দিলর চাহিদা, অনর আশা আকাঙ্ক্ষা, অনর মকসুদ পুরা গরিবার লাই। বেক্কুনে সুবহানাল্লাহ। রওনা দিয়ে ইত্তুন। তৎক্ষণাৎ দুয়া মানুষ ইয়ত্তুন নেদ্দে বাইতুল মুকাদ্দাসত। হন্নে নেদ্দে হন না? সিরিয়ার বাইতুল মুকাদ্দাস। হত 40 দিন, হত হত মাইল, হত হাজার হাজার মাইল। তৎক্ষণাৎ ফথত দুয়া মানুষর সাক্ষাৎ অইয়ে। হই, ইয়া মুহাম্মদ, তাআল। উগ্গা মরতফোয়া মুরব্বি বুড়া মানুষ, আর উগ্গা বুড়ি, ইয়া মুহাম্মদ, তাআল। ইন বাইতুল মুকাদ্দাস যাইবার আগে জবিনর ঘটনা। জিবরাইল মিকাইলে হদ্দে, ইয়া রাসূলুল্লাহ, ইক্কা ন চাইয়ুন, সাম্মর মিক্কা চলন, অনর গতি বউত দুরি, সাম্মর মিক্কা চলন। আর হদ্দুর গেইয়ে তিন্ন মাইনষে সালাম দিয়ে, হন, হউয়া মাইনষে। আসসালামু আলাইকা ইয়া আউয়ালু, আসসালামু আলাইকা ইয়া আখিরু, আসসালামু আলাইকা ইয়া হাশিরু। ইন আরবি ন বুইজ্জা লাইগ্গুন দে। আউয়াল মানি প্রথম, স্রষ্টার সৃষ্টি জগতর প্রথম সৃষ্টি আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ। নকা মাতের? দুনিয়ার মাঝে প্রথম সৃষ্টি গইজ্জে দে হারে? নকা মাতের? আঁরার মুহাম্মদুর, আল্লাহর নামও বৈশিষ্ট্য আউয়াল, আঁরার নবীর নামও বৈশিষ্ট্য আউয়াল। সুবহানাল্লাহ। ওইবে খালেক সৃষ্টিকর্তা, ইবে সৃষ্টি জগৎ। সৃষ্টি জগতর মাঝে প্রথম। সুবহানাল্লাহ ন হইবেন? আখের, শেষ, অনর ফরে আর নবী হনো নবী আইত্তো ন। হনো নবী আইলো, ঈসা আলাইহিস সালাম আইবো অনর শেষ জমানাত, অনর উম্মতরে শুদ্ধ গরিবার লাই, ইসলামী হুকুমত গরিবার লাই, অনর দ্বীন প্রচার গরিবার লাই, অনর উম্মত হিসাবে আইবো দে। সুবহানাল্লাহ। আসসালামু আলাইকা ইয়া হাশিরু। ই মেরাজর ঘটনা হইদ্দি। তৎক্ষণাৎ ফুঁইজ্জে কি? জিবরাইলে হর, ইয়া রাসূলুল্লাহ, মক্কা শরীফত্তুন অনরে রওনা দি দি, উগ্গা বুড়া মানুষ অনরে ডাইক্কে, অনরে ইশারা গইজ্জে, অনরে সংকেত দিয়ে, ইবা হন হইতারন না। আর উগ্গা বুড়া মাইফোয়া, গুজো দিয়া মাইফোয়া অনরে ডাইক্কে, আঁরা হইরম দে, মানে সামনর মিক্কা চনি হইতারন না। হদ্দে বুড়া মানুষ যিবা ডাইক্কে অনরে, মুরব্বি অল আবার গুস্সা নই। বুড়া মানুষ যিবা অনরে ডাইক্কে, তাআল ইয়া মুহাম্মদ হইয়ে, ইবা অইয়ে দে শয়তান। নাউজুবিল্লাহ হন না। ইবা অইয়ে দে কি? শয়তান। অনে যুদি এই বুড়া মাইনষর আওয়াজর ডাকত সাড়া দিতান, অনর উম্মত বিয়াক্কুন শয়তানর রাস্তাত ফরি, শয়তানর হতা ধরি গুমরা অই যাইতো গই, নাউজুবিল্লাহ। ইয়ে তো এক্কান হতা। মুরব্বি অল যারা বয়স্ক অইয়ন, আল্লাহর দরবারত শুকর আদায় গরো। বয়স্ক অইবে এনে অইন ন ফারে, আল্লাহত্তে হায়াত দঅন ফরে। ঠিক না বেঠিক? তিন শ্রেণীর মাইনষরে, তিন্ন ব্যক্তিরে সম্মান গরন, আল্লাহরে সম্মান গরন। সুবহানাল্লাহ ন কইবেন? হারে সম্মান গরন? উগ্গা অইয়ে দে একরামু জিশ শাইবা, বুড়া মাইনষরে মহব্বত গরন, একরাম গরন, সম্মান গরন, আছে না এ দুনিয়াত? ইয়ান আল্লাহরে সম্মান গরন। সুবহানাল্লাহ। ইয়াহিয়া ইবনে আকসাম, ইমাম বুখারী রহমতুল্লাহ আলাইহির উস্তাদ। হন, ইমাম বুখারী সাহেব রহমতুল্লাহ আলাইহির উস্তাদ ইয়াহিয়া ইবনে আকসাম মারা গেইয়ে। মারা যঅনর ফরে দে আল্লাহ হদ্দে, ইয়াহিয়া, কিয়া আইন্নু? কিল্লাই আইস্যো আঁর দরবারত? ইয়াহিয়া ইবনে আকসাম ন মাতি বই রইয়ে। আবার হইয়ে, ও ইয়াহিয়া, ন মাতি গেল, কিয়া আইন্নুস হইদ্দে আঁর দরবারত? ন মাতি বই রইয়ে। জোয়াব ন দের। তৃতীয়বার হদ্দে, ও ইয়াহিয়া, ন মাতি গেলে জোয়াব কেন ন দঅ? হদ্দে, খোদা, কি জোয়াব দিতাম? আঁই চিন্তাত ফরি গেই। হদ্দে, কি চিন্তাত ফরি গেইয়ো দে? ও খোদা, খোদা, আঁই বউত অনর নবী উগ্গা হাদিস হইয়ে দে, যিবা বয়স্ক মাইনষরে সম্মান গরিবো। যারা বয়স্ক মাইনষরে কি গরিবো? যারা বয়স্ক অইবো, আল্লাহ পাকে বয়সর হারনে, বয়স্ক অনর হারনে ইবারে নেজাত দান গরিবো। সুবহানাল্লাহ হন না। এহন তো দেখিদ্দি ঘটনা উল্টো। আঁই তো বয়স্ক মানুষ, অনে সম্মানসূচক মামলা গরিবেন বুলি হই, অনর নবী হই। এহন তো ঘটনা উল্টো, আঁই কি হইতাম? আল্লাহ পাকে বলে হইবো দে ইয়াহিয়া বিন আকসাম, ও ইয়াহিয়া বিন আকসাম, তুই আঁর নবীর হাদিস সূত্র আকারে বয়ান গইজ্জস, ঠিক তো, ঠিক, তোর তো ইয়ান বিশ্বাস আইছে দে, হয়তো বিশ্বাস আইছে, যা। তোরা আঁর নবীর উসিলায়, আঁর নবীর হাদিসর উসিলায়, আঁই তোর জীবনর সমস্ত আমল গ্রহণ গরি তোরে জন্নত দান গরিলাম, বেক্কুন না। আলহামদুলিল্লাহ। এন্ডিল্লা মানুষ যারা বয়স্ক অইয়্যুন, মুরব্বি অইয়্যুন, বয়স্ক অইয়্যুনরে দাম দিবেন, বয়স্ক অইয়্যুনর কদর গরিবেন, বয়স্ক অইয়্যুন যে আল্লাহর এবাদত, আল্লাহরে মসজিদ ধরিতে আইবেন, ইয়ান বহুত দাম। হায়, শয়তান বয়স্ক মাইনষর সুরত কা ধরিল, শয়তানে জানে বয়স্ক মাইনষে মিছা হতা ন হয়। ধুকা ন দে, ভালা মাইনষর সুরত ধইজ্জে দে। হয়তো গুজো বুড়ি উগ্গা, অনরে ডাক দিয়ে দে, ইবা অইয়্যে দে দুনিয়া। ইবা অইয়্যে দে কি? দুনিয়া। যদি ইবার ডাকত অনে সাড়া দিতেন, তইলে অনর উম্মত বেক্কুন দুনিয়ার ফিছদি ফরি যাইতো গই। নাউজুবিল্লাহ। هي الدنيا أقل من القليل وعاشقها أذل من الذليل. چه بندی دل دری دنیای فانی، که دنیا نیست جای جاودانی. দুনিয়া ইয়ান হমত্তুন হম, হদ্দুর হম। মুসা আলাইহিস সালাম সাগরত গেইয়ে দে, নৌকাত মাঝে সফর গরের দে, আর ফট্টি উগ্গা এনগরি ঠোঁট দিয়ে, আবার ঠোঁট তুলি ফেলাইয়ে। আচানক ফক্কি ইবা গেইয়ে গই। মুসারে হদ্দে, তোরে ইয়ান আঁই দুনিয়ার হায়াত বুঝাই দি, বেক্কুন সুবহানাল্লাহ। ফক্কি ইবার ঠোঁটর মাথাত যে ফানি উইট্টে সাগরত্তুন, এই ফানি ইনে দে দুনিয়ার হায়াত। আর সাগরর ফানি বেক্কিন অফুরন্ত হায়াত, বেক্কুন সুবহানাল্লাহ। হায়, অনে যদি মাইয়াফুয়া ইবার ডাকে সাড়া দিতেন, মাইয়াফুয়া ইবা বুড়ি, আরো এত্ত গুজো দিয়ে, হদ্দুর হায়াত ইবার বাকি আছে, একদিন দুই দিন হনো আশ্বাস আছে না ইবার? দুনিয়া ইয়ান এন্ডিল্লা, বেক্কুন না। বাকি হতা দে দুনিয়া মাইয়াফুয়ার সুরত কা ধরিল। না, মাইয়াফুয়াত্তে স্বাভাবিক বেওফা, ন মাননর তবিয়ত বেশি, ঠিক না বেঠিক? দুনিয়া ইয়ান বেওফা। দুনিয়া নয় কে তাইতে না? দুনিয়া কেয়ার লয় ওফাদারি গইজ্জে না, কেয়ারে লাইক্কে না? যিবার উসিলায় দুনিয়া সৃষ্টি গইজ্জে মুহাম্মদুর রাসূলুল্লাহ, ইবারে বিদায় দিয়ে, ঠিক না বেঠিক? হায়। হদ্দে তিন্ন মানুষ সালাম দিয়ে দে, ইন হন হইত ফারন না, হদ্দে আঁই তো হইত ন ফারি। হদ্দে সর্বপ্রথম যিবা সালাম দিয়ে, "السلام عليك يا أول", ইবার নাম ইব্রাহিম আলাইহিস সালাম। "السلام عليك يا آخر", ইবার নাম মুসা আলাইহিস সালাম। "السلام عليك يا آخر", ইবার নাম ঈসা আলাইহিস সালাম। সুবহানাল্লাহ হইবেন? আদম লই ঈসা আলাইহিস সালাম শেষ নবী ফইজ্জন্ত। তিনুয়া অনে ইন অনর মুরব্বি, অনে সালামর জোয়াব দন। ইয়ার ফরে ইন অতিবাহিত অইরে আরো চলের, আরো গতি চলের। হদ্দুর গেইয়ে? দেহের দে মানুষ হটা লোহার অস্ত্র লই, তামার অস্ত্র লই, নিজর মুখ নিজর সিনে ফাড়ি ফেলার, ছিঁড়ি ফেলার। নাউজুবিল্লাহ হন না। আর হদ্দুর গেইয়ে? দেহের দে মানুষ উগ্গা শুরু অইয়ে, আর উগ্গা ইবার মাথা বারে দম গরি ফাত্তর মারের। মাথা ইবা চুরমুচুর অই যায় গই। আবার ফাত্তর ইবা আইনতো যায়, আর ব্যক্তি যিবা মারের ইবা, ওই মাথা ইবা গম অই যায়। এই অবস্থাত আর হদ্দুর গেইয়ে? দেহের দে মানুষ হটা ক্ষেত তোলা গরের, এনে এহন লোর, এহন ফসল ধরের, সুবহানাল্লাহ হন না, এনে হাডের। আর হদ্দুর গেইয়ে? দেহের দে মানুষ হটা বিশাল উগ্গা ওই রুটির তুন্দুল, রুটির তুন্দুল। এন্ডে মাইয়াফুয়া মরত এক্কুয়ারে দ দ দ দ দ জ্বলের, মাইয়াফুয়া ইন বাইর অইতো চার, মরতফুয়া ইন বাইর অইতো চার, ইনর গা ফুলি গেইয়ে গই, ইনর ফুসরের বাসি গন্ধ দের, বাইর অই ন ফারের। নাউজুবিল্লাহ ন হইবেন? আর হদ্দুর গেইয়ে? দেহের দে মানুষ হটা নিজর জবানরে নিজে কেঁচি দি হাডি ফেলার। নাউজুবিল্লাহ হন। আর হদ্দুর গেইয়ে? দেহেদ্দে মানুষ হড্ডা রক্তর সাগরর মাঝে আবুডুবু হার। কুলত আইস্যো চার, আইত ন ফারের। নাউজুবিল্লাহ। জিবরাইল আর মিকাইলে সমস্ত ঘটনার বর্ণনা আঁরার নবীরে দিয়ে। হদ্দে সর্বপ্রথম অনে দেইক্কুন দে, তামার অস্ত্র দিয়েরে, লোহার অস্ত্র দিয়েরে, নিজর মুখ ছিঁড়ি ফেলার, বুক ছিঁড়ি ফেলার। ইন হন হইত ফারের না? ইন হন হইত ফারের না? ইন অনর উম্মতর ওই সমস্ত নর নারী, যারা একে অফরর মানখুনি গরে, গীবত গরে, সমালোচনা গরে। আল্লাহ পাকে হেফাজত গরক না, আঁরারে হেফাজত গরক। এই সমস্ত নর নারীর দৃষ্টান্ত কিয়ামত পর্যন্ত নিল আজাব অইবো, অনরে আল্লাহ পাকে দেহাই দিয়ে। الغيبة أشد من الزنا। গীবত গরন, সমালোচনা গরন, এক মুসলমানে আরেক মুসলমানর মানখুন্ন গরন, ইয়ান মার লই খানায়ে কাবার মাঝে 36 বার জেনা গইল্লে যে ফরিমাণ গুনাহ, ইয়াত্তুনও বেশি গুনাহ বেক্কুনর, নাউজুবিল্লাহ। আল্লাহ পাক আঁরারে হেফাজত গরক। চুপ গরি দেইক্কুম, আঁই কা হইতাম। 2 নম্বরত, আঁই সমান দুঃখ হই ন ফারি দে। যিবা দেইক্কুম, মানুষ উগ্গা শুই লই, আর উগ্গা মাথা বারাই মারের। ফাত্তর ইবা যারে বাড়ি হাই দূরে ফরি যাই, ওই ফাত্তর ইবা আইনতে গিয়ে আবার ওইবার মাথা ভালা গিয়ে আবার মারের। নাউজুবিল্লাহ। হদ্দে ইন অনর উম্মতর ওই সমস্ত নর নারী যারা আজান দেওয়ানোর ফরে নমাজ দে ফরজ এ হতা জানে, ইয়ান আল্লাহর গোলামি গরন দে হতা জানে, নমাজ লই অবহেলা গইজ্জে। নমাজ ন ফরে দে ন, অবহেলা গইজ্জে দে, ঠিক টাইমে ন ফরে দে, মন যক্কা ফইজ্জে দে। এই সমস্ত উম্মতর নর নারীর দৃষ্টান্ত আল্লাহ পাকে অনরে বুঝাইয়ে দে। আর হদ্দুর গেইয়ে? দেহেদ্দে মানুষ হড্ডা সাগরর মাঝে ফাত্তর, রক্তর সাগরর মাঝে হাবুডুবু হার, কুলত আইস্যো চার, আর জনে ফাত্তর মারি ইক্কে সাগরর মধ্যে দূরে দের। হদ্দে ইন হন হইত ফারের না? ইন অনর উম্মতর ওই সমস্ত নর নারী, যারা সুদি হারবারি গরি মানুষর রক্ত হাই। ইয়া তো আঁরা সুদর নাম বদলি দি ফায়দা গরি বেড়াই। আহা, মুসলমান। আর হদ্দুর গেইয়ে? দেহেদ্দে মানুষ হড্ডা এহন রুর, এহন ফসল ধরের, সুবহানাল্লাহ হইবেন। হদ্দে ইন অনর উম্মতর ওই সমস্ত নর নারী, যারা দ্বীনর রাস্তাত, ধর্মর রাস্তাত, এন্ডেলে মাহফিল গইজ্জে মুরব্বি নামে, এন্ডেলে ধর্মত দেতে দ্বিধাবোধ ন গরে, ফইসা হরচ গইজ্জে, সময় দিয়ে, মালও দিয়ে। আল্লাহ পাক ইতারার দান দক্ষিণরে এইভাবে বরকত দি কিয়ামত পর্যন্ত বৃদ্ধি গরিবো। বেক্কুনে হন সুবহানাল্লাহ। হায়রে, আরো বহু ঘটনা ঘট্টে। বায়তুল মুকাদ্দাস লাইম্মি হন, বায়তুল মুকাদ্দাস ইন আঁই ন হইর। বায়তুল মুকাদ্দাস লামি দুই রাকাত উজুরি নামাজ ফইজ্জে, তাহিয়াতুল মসজিদ। ইয়ার ফরে আজান, জিবরাইলে আজান দিয়ে, মিকাইলে আজান দিয়ে। আল্লাহ পাকে দুনিয়া সৃষ্টি অইতে লই, আদম অইতে লই, ঈসা পর্যন্ত 1.25 লক্ষ পয়গম্বর যেতা দুনিয়াত্তুন গেইয়ে গই, বেক্কুনরে সশরীরে জিন্দা গইজ্জে। সুবহানাল্লাহ, আল্লাহ। আল্লাহ ন ফারে? আল্লাহ ন ফারে? ইয়ান বিশ্বাস গরন ফরিবো দে। আল্লাহ কেন ন ফারে? আল্লাহ নূহ আলাইহিস সালাম যেত্তুন বানাইত ফাইজ্জে, আবার বানাইয়া জিনিস তুলতে অসুবিধা কি? ঠিক না বেঠিক? হাজির গরি আজান একামতে গেইয়ে গই, জিবরাইলে হুজুররে ইমামতি দিয়ে, হন্ডে দিয়ে হন না? ইমামতি দিয়ে। ইমামতি দঅনর ফরে হুজুরে ইমামতি গইজ্জে, নামাজ শেষ গইজ্জে। আদম অইতে লই ঈসা পর্যন্ত সমস্ত পয়গম্বর অলে আঁর নবীরে অভ্যর্থনা জানাইয়ে, আঁই হইদ্দি। এক কথা বুইজ্জন তো, আর আমি সমানে হই ন ফারি। জানানোর ফরদি হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে, অনে একটা মানুষ ফেরেশতা সহ, 70,000 ফেরেশতার মধ্যে ইমামতি গইজ্জন দে মানুষ ইন হন হইত ফারের না? হদ্দে ইন আদম অইতে লই ঈসা পর্যন্ত যেতা নবী দুনিয়াত্তুন গেইয়ে গই বেক্কুনরে, অনর সম্মানর হারনে, অনরে সর্দার বানাইবার লাই, অনরে ইমাম বানাইবার লাই, আরগুন বেক্কুন মুক্তাদি বনিবার লাই, বায়তুল মুকাদ্দাসর মাঝে আল্লাহ পাকে হাজির গইজ্জে। বেক্কুনে সুবহানাল্লাহ। إمام رسل پیشوائے سبیل، امین خدا محبت جبرائیل، آنکھیں آمد نوح فلک معراج او، انبیاء و اولیاء محتاج او۔ আঁরার নবীর মেরাজ, আসমান যেন্দিল্লা স্পষ্ট, জমিন যেন্দিল্লা স্পষ্ট, আঁধাইয়্যে সহ হইত ফারে আসমান আছে, সূর্য আছে, জমিন আছে, হইত ফারে না ফারে? ফারে। কিয়া ওডা? সূর্য আছে না আছে? হদ্দে কেনে হদ্দে? হদ্দে গত তেজ বাসের দে। জমিন আছে না আছে দে, হদ্দে জমিন উদ্দা আঁড়ির দি। আসমান যেন্দিল্লা স্পষ্ট, আঁধাইয়্যেরে বুঝন ন ফরে। জমিন যেন্দিল্লা স্পষ্ট, আঁধাইয়্যেরে হঅন ন ফরে। ইয়াত্তুনও স্পষ্ট মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘটনা। সুবহানাল্লাহ হন না। সুবহানাল্লাজি আসরা। এহতাল্লাই 15 ফারা। যেন্ডে আল্লাহ হইয়্যে, কুরআনত হইয়্যে, এন্ডে হনকিয়ে সন্দেহ গরিত ফারিবো না? হন ফারিবো না? সূরায়ে নজমত হইয়্যে, আল্লাহ পাকে দৃষ্টান্ত দিয়ে মেরাজর। হন, সুবহানাল্লাজি আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। আল্লাহ পাকে মেরাজর ঘটনা শুরু গরের দে সুবহানা দি। হন, কি দিয়েরে? জানে, হান্ডা ইসল, যারার আহর বদি কুত্তো মুত্তি, আল্লাহর উতি ইমান নাই, ইতে হইবো দে, ইন হদিক্কিন কাল্পনিক কথা। ইমান হারা অইবো, ইতে বিশ্বাস যাইতো ন। এতাল্লাই অলৌকিক, ইয়াত্তুন বড় আজিমুশ শান ঘটনা পৃথিবীর হনো নবীরে ন দে আল্লাহ পাক। আঁরার নবীরে দান গইজ্জে দে, হন মত্ত সুবহানাল্লাহ কইবেন। সুবহানাল্লাহ হন্ডে কয় দে, অলৌকিক, অস্বাভাবিক, দেমাগে ন ধইল্লে, এন্ডিল্লা এক্কান ঘটনা দেখিলে সুবহানাল্লাহ। আসরা বিআবদিহি, হন আসরা, আল্লায় ভ্রমণ গরাইয়্যে নিজর বন্দারে। আঁরার নবীর নাম বন্দা। হন, আঁরার নবীর নাম আবদুহু। আসরা বিনবিয়্যিহি ওয়া রাসূলিহি ন হয়। রসুলরে আঁই আন্নি, নবীরে আঁই আন্নি, আঁই আন্নি দে আঁর বন্দারে। হারে? নকা মাতের? হন। রসুল বড় না নবী বড় না বন্দা বড়? নকা মাতের? বন্দা মানে গোলাম, আল্লাহর আশেক। হন না, বন্দা মানে আল্লাহর গোলাম, যিবা আল্লাহ পাগল। সুবহানাল্লাহ হন না। রসুল আর নবী হয় দে আল্লাহর পক্ষত্তুন উম্মতর বন্দার হেদায়েতল্লা যিন উন মিক্কেত্তুন আইয়্যে। আব্দ হয় দে জমিনর বুকুত্তুন যিবে আল্লাহর দরবারত যায়। সুবহানাল্লাহ ন কইবেন? সুবহানাল্লাহ ন কইবেন? একদিন আঁর নবীরে হদ্দে, নবী, অনে কি বাদশা অইতে চন না আব্দ অইতে চন, নবী অইতে চন? দুইয়ান জিনিস কইয়্যে। ও নবী, অনে কি অইতে চন? অনে কি দুনিয়ার সারা বাদশা অইতে চন না বন্দা অইতে চন, গোলাম অইতে চন? আর হুজুরে থমকাইয়্যে। জিবরাইল তৎক্ষণাৎ আইস্যে, ও নবী, ও নবী, ও নবী, তাওয়াজু এখতিয়ার করো, ছোটাপনি এখতিয়ার করো, আল্লাহ আসমান কে উপর লে যায়ে গা। অনে যদি ছোড অন লঅ দে অয়, আব্দরে যদি গ্রহণ গরো দে অয়, বাদশাগিরি ন চঅ দে অয়, তইলে অনরে সেরা বাদশা, বাদশাগিরি আল্লাহর দরবারত, আল্লাহর কুদরতর রাষ্ট্রর মাঝে নিয়েরে, আল্লাহর দরবারত, আল্লাহর দিদার মাঝে নিয়েরে সম্মান দান গরিবো। বেক্কান সুবহানাল্লাহ। আঁরার নবী হইয়্যে, আবদিয়ত কো পছন্দ করতা হুঁ, আবদিয়ত কো, আঁই গোলাম অইতাম চাই। অহদ আঁই বাদশা অইতাম ন চাই। মান তাওয়াজা লিল্লাহ রাফাআহুল্লাহ, ওয়া মান তাকাব্বারা ওয়াজাআহুল্লাহ। যে অহংকার গরিবো, আল্লাহর ক্ষমতা পাই, দুনিয়ার ক্ষমতা পাই, যে আল্লাহর লয় তকব্বর ফহর গরিবো বান্দার লয়, ইবারে আল্লায় এমিক্কে নিবো, ধ্বংস গরিবো, বেইজ্জত গরিবো। ন দেইক্কে লাইগ্যো না সগুরুত? ইক্কে ন যায়। ইয়ত্তুন রওনা দিয়ে। কেনে গেইয়্যে? বোরাক ইবা হইলাম দে হন্ডইল্লে, ন মাতের দে। বোরাক ইবা হন্ডইল্লে, যিবার এক কদম সগুর নজর যেদ্দুর ফরে, তইলে বাইতুল মুকাদ্দাস যাইতে 1 সেকেন্ড এরি। সুবহানাল্লাহ হন না। ইয়ত্তুন নামাজ সালাম ফরি, বেয়াক্কুনর সম্মাননা, সম্মানপত্র গ্রহণ গরি, হদ্দে এবেলা চলো। এবেলা চলো। কি গরি? আল্লাহ পাকে জন্নতত্তুন এক্কান লিফট ফাটাইয়্যে, যিবার নাম রফরফ। আর রফরফু লি মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লাইলাতাল মেরাজি সুম্মা জালাসা ওয়া রাফা মিন রাব্বিহি। ইন হাদিসর এবার তুললাম যে রফরফ হদ্দে এক্কান লিফট। এহন এত যুগত বৈজ্ঞানিক অক্কলে অস্বীকার গইজ্জে দে। আল্লাহর কুরআন হাদিসরে যদি অস্বীকার গরে দে অয়, সে যে হনো মুহূর্তে নাকে হক দি বিশ্বাস মানন গরিবো, সুবহানাল্লাহ হন না। বন্দার লিফট উডর দে সাত তালা, ন তালা, যারা ঢাহা ঢাহা গেইয়্যুন। এন এক্কানা গরি থিয়াইয়্যুন দে, হনো খবর আছে না? লস্কর আছে না? এন এন্ডিলে থিয়াই লইয়্যুন দে এন্ডিলে, ন তালাত গেইয়্যে গই, এক করিবি। বন্দার লিপ যদি হবর ছাড়া 1 সেকেন্ড, 1 মিনিটর ভিতরে মানে ফাঁচ তালা, সাত তালা বাইত ফারে দে অয়। আল্লাহর কুদরতি লিপ, যিয়ান বাইতুল মুকাদ্দাসত্তুন প্রথম আসমান, দ্বিতীয় আসমান, সপ্তম আসমান, চতুর্থ আসমান, পঞ্চম আসমান, ষষ্ঠম আসমান, সপ্তম আসমান যাইবো। এন্ডেরে লিপ ইতে 1 সেকেন্ড লাইবো না যাইতে, হন না? সুবহানাল্লাহ। ওই বোরাক যিবে ইবে, দুনিয়ার নবাই কত বোরাক সহ গেইয়ে। নয় তো, বোরাক বাইতুল মুকাদ্দাসর মাঝে আইছে, ইত্তুন লিফট গরি আঁরার নবী গেইয়ে। হন। আল্লাহ হদ্দে, নবী, আপনি জুতে কে সাথ আও। কত বড় শান আঁরার নবীর শান। অনর ফঅর জুতা সহকার আইয়ুন। আর মুসা আলাইহিস সালামরে আল্লাহ পাকে তুর পাকত হতা হইতো কি নিয়ে দে, বিধায় তো। فاخلع نعليك إنك بالواد المقدس طوى। এ মুসা, খবরদার, তুর পাহাড়ত কদম দিতে জুতা খুলি আই। এই পবিত্র জাগায় এন্ডে জুতা লই আইন ন ফারে। কিন্তু আঁরার নবীরে হদ্দে, ও নবী, অনে জুতা সহ আকারে আঁর দরবারত আইয়ুন। সুবহানাল্লাহ কইলেন। কিয়া? অনর জুতার বালুর দাম আঁর আরশত্তুনও বড়। সুবহানাল্লাহ। পাকিজাতর আরশ বরি জান্নাতুল ফেরদৌস, আরামগাহে পাকে রসুলে আরবি হ্যায়। আই জায়েরে বাইতে নববী ইয়াদ রহে ইয়ে, বেজাবেতায়ে আজম বশে লব্বে আদবি হ্যায়। আহেস্তা কদম নিচে নেগাহ পস্তে হুয়া ওয়াজ, খাবিদা ইহা পাকে রসুলে আরবি হ্যায়। জো সিদরা মুনতাহা জিবরিল আমিন কা, ও সিদরা মুবতাদা পিয়ারে নবী কা। যিয়ত জিব্রাইলর দৌড় শেষ, ইয়ত্তুন আঁরার নবীর খেলা শুরু। সুবহানাল্লাহ। খাইর। সুম্মা দানা ফাতাদাল্লা, আল্লাহর নিকটবর্তী অইয়্যে, আল্লাহর হাঁছে গেইয়্যে, ফাকানা কাবা কাউসাইনে আও আদনা, ওরে হান্টার গুলি যেরকম নিকটবর্তী, হান্টার ল লাগাইয়্যে, এন্ডেইল্যা নিকটবর্তী অইয়্যে, কন না সুবহানাল্লাহ। সুম্মা আওহা ইলা আবদিহি মা আওহা, আশেক এবং মাশুক, আল্লাহ আশেক, আঁর নবী মাশুক, যারার মইধ্যেদি যা ফুরস্কার দঅন ফরে, যা সম্মান দঅন ফরে, বিয়াক্কিন আল্লাহ পাকে দান গইজ্জে, কন সুবহানাল্লাহ। কি কি হতা কই, ইন হাদিস শরীফ নই যাইছি। হায়রে ইক্কা ন যাইর। আঁরারে যাই ফইল্যা নবী আল্লাহর হাঁছে যেত্তে গেইয়্যে, ঊর্ধ্ব জগত্ত, সপ্তম আসমান, প্রথম আসমানত্তুন সপ্তম আসমান গেইয়্যে হন। সপ্তম আসমানত্তুন উগ্গো গাছ আছে, যিবে সিদরাতুল মুনতাহা বড়ই গাছ বুলি হয়। যিবের গোড়া সপ্তম আসমানত, আর আগা অইয়্যে দে মানে সপ্তম আসমানর উদ্দি। সিদরাতুল মুনতাহা ইয়ান হদ্দে শেষ বড়ই গাছর আগা। সিদরাতুল মুনতাহা ইনদাহা জান্নাতুল মাওয়া, এন্ডে জন্নত আছে। সিদরাতুল মুনতাহার ফরে এন্ডে মানে জাহান্নাম আছে। অলৌকিক অলৌকিক ইন বিয়াক্কিন দেহাইয়্যে। দেহাইয়েরে নবীরে হদ্দে, এন্ডে আঁর নবী তো আখের মানুষ তন নয় যে, নবীর আওয়াজ শান্তে না আইবেল্লাই, হযরত নবীর দোস্ত আবু বকরর আওয়াজ এন্ডে পৌঁছাই দি, সুবহানাল্লাহ। কিফ ইয়া মুহাম্মদ, কিফ ইয়া মুহাম্মদ, ও মুহাম্মদ, থামো, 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 ফাইন্না রাব্বাকা ইউসাল্লি, অনর হুদা নামাজ ফরের। সুবহানাল্লাহ। আল্লাহত্তে নামাজ আছে না? আল্লাহত্তে নামাজ আছে না? আঁরার নবীত্তে ভয়র সংকোচ আইয়্যে দে, আবু বকরর আওয়াজ দি সান্ত্বনা দিয়ে দে। সুবহানাল্লাহ। উদনু ইয়া মুহাম্মদ, ইয়ার ফরে দে উদনু ইয়া খায়রাল বারিয়া, উদনু ইয়া মুহাম্মদ, উদনু ইয়া আহমদ। আল্লাহ ডাক দিয়ে, ও আমার আশেক, ও আমার মাশুক, ও মুহাম্মদ, অনল্লাই আঁর জন্নত, দুজখ, স্রষ্টার সৃষ্টি জগৎ, আসমান, জবিন বিয়াক্কিন ফাগল অইয়্যে। অনে যেত্তে দুনিয়ার মাঝে যাইতে লাইগ্যন, অনে দুনিয়াত আগমন ঘটাইর, আল্লাহর জগতত বিয়াক্কুন স্রষ্টার সৃষ্টি জগৎ অনল্লাই ফাগল অইয়্যে। এতল্লাই অনরে আনি আঁই বিয়াক্কুনরে সান্ত্বনা গইজ্জি। বেক্কুন সুবহানাল্লাহ। জামালে হুসনে ইউসুফ পর ফকত আশেক জুলাইহা থি, তুমহারে রুয়ে রুশন পর ফেদা সারি খুদায়ি হ্যায়। ইউসুফ আলাইহিস সালামর উত মাঝে শুধু ফাগল অইয়্যে দে জুলাইহা। ঠিক না বেঠিক? ইউসুফ আলাইহিস সালামর মতো ব্যক্তিত্ব সুন্দর আর হনো কিছু নয়। এন সুন্দর, সুবহানাল্লাহ। কিন্তু শুধু ফাগল অইয়্যে দে হন? নকামা দে জুলাইহা। আঁরার নবীর সৌন্দর্য, আঁরার নবীর ফাগল, স্রষ্টার সৃষ্টি জগৎ, সুবহানাল্লাহ না। আসমান, জমিন, জন্নত, দুজখ, বেয়াগ্গুন আঁর নবীর ফাগল। এহন তো নবী উগ্গুয়া জমিনরে দিগি, আসমান জন্নতর বেয়াগ্গুন আরজু ফেরেস্তারা আরজু ন লইয়ে, হয় তোরা দম ল। আঁর নবীরে আঁই শান শওকতর সহিত 70,000 ফেরেস্তা দি, জিবরাইল আর মিকাইল দি, তোরারে আনি সাক্ষাৎ গরাইয়ুম, বেয়াগ্গুন সুবহানাল্লাহ। ইয়ান অইলদে মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হনো সন্দেহ নাই, এক জররা বর হনো হান্দা যদি সন্দেহ গইজ্জে দে অয়, ইমান ফরত। নাউজুবিল্লাহ। আল্লাহ পাক আঁরা বেয়াগ্গুনরে তৌফিক দান গরক। আল্লাহ তিন্নান জিনিস আইন্নি, এক্কান অইলদে ফাঁচ ওয়াক্ত নামাজ, হন এক্কান অইলদে ফাঁচ ওয়াক্ত নামাজ। আর এক্কান জিনিস অইলদে সূরা বাকারার আখেরি আয়াত ইউন, দুই আয়াত ইউন। যে উম্মতর নর নারী এশার নামাজ ফরে ওই তেলাওয়াত গরিবো, ইবার সমস্ত হাজত পুরা গরি দিবো। বেয়াগ্গুন সুবহানাল্লাহ। এই আয়াত ইউন ফরি যে দরখাস্ত গরিবো, ইবা উগ্গুয়া দোয়া আল্লাহ পাকে গ্রহণ গরিবো। সুবহানাল্লাহ ন কইবেন? আর এক্কান জিনিস হইয়্যে, ও উম্মত, অনর উম্মতরে হই দিবেন না আঁর বন্দারে, আঁই খোদার লই শরিক ন গরিবের লাই, আঁর খোদার বৈশিষ্ট্য হনো ব্যক্তিরে মানে উপাধি গুণ, মানে গুণাবলী ন গরিবের লাই। শিরিকত্তুন যদি বাঁচিত ফাইজ্জে দে অয়, আঁই অনর উম্মতরে, অনর উসিলে বেলা হিসাব জন্নত দান গইজ্জুম। বেয়াগ্গুন হন না, আলহামদুলিল্লাহ। তিন্নান জিনিস আঁরার লাই আইন্নি। এক্কান অইলদে কি হন না? নামাজ, নামাজ। এক্কান অইলদে কি? নামাজ। এতল্লাই ময়দানে হাশরত সর্বপ্রথম হিসাব অইবো দে বন্দার নামাজ। যদি নামাজ সাবজেক্ট ফাস অইয়্যে দে অয়, সমস্ত সাবজেক্ট ফাস। সুবহানাল্লাহ ন কইবেন? নামাজ সাবজেক্ট যদি ফেইল অইয়্যে দে অয়, সমস্ত সাবজেক্ট, যত্তর গুত, যত্তর দানি, যত্তর জেহাদি, যত্তর রোজাদার, যত্তর মানে অক না কেন, নামাজ ন ফরে, ইতের বুজুর্গি, ইতের আমল, ইতের দান, কিছু গ্রহণ অইতো ন। বেয়াগ্গুন নাউজুবিল্লাহ। ও মুরব্বি অল, আঁরার দেশর মানুষ অল, হক আছে তো, হম্বল ছাড়ি নামাজ চান বেয়াগ্গুনে, আজিয়াত্তুন তইলে আঁরা আদায় গইজ্জুম। আলহামদুলিল্লাহ, আল্লাহ কবুল গরক। এই আঁর ভাই নুরুল্লাহ সাহাবে যে বউত হষ্ট গরি এক্কান মাহফিল দে। আঁই হই দি, উন্দি এক্কান অইলে গত বছর হইলাম যে মাইকর টিঁয়া, আঁই ব্যস্ত। অনরা এই মাহফিল্লান, উগ্গুয়া আল্লাহর ওলি, হালিয়া ময়দানে হাশরত মাঝে আছে। হাদিস শরীফ মাঝে আছে, তিন শ্রেণীর মানুষ ময়দানে হাশরত মাঝে সুপারিশ গরিবো, তিন শ্রেণীর মানুষর সুপারিশ আল্লাহ গ্রহণ গরিবো। হন ক শ্রেণীর? তিন শ্রেণীর। এক নম্বর অইলদে আম্বিয়া। সমস্ত সুপারিশদাতার হক আর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নবীর সুপারিশ ছাড়া হনো মানব জাতি হেন্ডে জন্নতত যাই ন ফারিবো। সুবহানাল্লাহ। চাবি থাইবো দে হার আতত? আঁই হই ন ফারি গন্ডা। দুই নম্বর, আল উলামা, উলামায়ে হাক্কানি, উলামায়ে রব্বানি, আলেমর সুপারিশ। জন্নতি অলে বলে লাইন ধরিবো, জাহান্নামি অলে বলে লাইন ধরিবো। আল্লাহ পাকে জাহান্নামত তোঁয়ারা যও গই। জন্নতি অলে লাইন ধরি গিয়া থিয়াই থাইবো। এন্ডে যাতে বলে দেহা অইবো, উগ্গুয়ারে আল্লাহ অর্ডার দে, হন্ডে যাইবো গোল্লাই? নকামাতে জাহান্নামত যাইবো গোল্লাই। এন্ডে যাতে বলে হুজুররে দেখিবেন, মাওলানা ফজল রহমান সাব বায়ানি মাদ্রাসাত আইস্যে দে চান্দা তুলিবার লাই। হইয়্যে হুজুরে হইয়্যে চইলর বস্তা উগ্গুয়া দিয়ুম দে। অন ওবা, অন সালাম মালাম অইবো। হদ্দে হুজুর, অনে তো হইয়্যন দে চইলর বস্তা দি মাদ্রাসাত এতিম ফোয়ারে হাবাইলে জন্নত, ইয়াত আল্লাহ হদ্দে হন্ডে যও গই গুরগুরাই? জাহান্নামত। জাহান্নামত যও গই। হদ্দে ঘটনা তো উল্টো। অনরে চইলর বস্তা দিলাম দে না, অনে হইয়্যন দে না। হদ্দে অয় না। তুঁই দিলা না চইলর, হদ্দে দি। তইলে হদ্দে আল্লাহর দরবারত চলো। হন্ডে চলো? নকামাতে। জাহান্নামি বেড়ালে এবার আল্লাহর দরবারত যাইবো হুজুরি। যাইয়েরে হদ্দে, ও আল্লাহ, ইবা আঁই এতিম ফোয়ালার লাই হই দি। অনর দ্বীন, কোরআন হাদিসর চর্চার লাই, কোরআন হাদিসর দুনিয়াত মানে জারি থাইবার লাই, আঁই মুদইচ্চে ফোয়ার লাই হই দি। আঁর হতা ধরি বলে চইলর বস্তা দিয়ি। অনে বলে হইতে লাইগ্গুন দে ইবারে জাহান্নামত যাই গোল্লাই। ও খোদা, ইবা তো আঁরে ধইজ্জে। আল্লাহ হদ্দে বলে, অয় না, দিয়ি দে ঠিক না? হদ্দে, ও খোদা, দিয়ি দে ঠিক। হদ্দে যা, তুই আঁই আলেমর সুপারিশ দ্বারায়, তোরে যত সত্যায়ন গইজ্জি, তোরে জন্নত দি দিলাম। বেয়াগ্গুন হন সুবহানাল্লাহ। এত বড় ওলি আল্লামা মেহেরুজ্জামান সাব। আঁরা একবারে হরটাই অতিরঞ্জিত গরি ফেলাই, হরটাই একবারে বাদ দি ফেলাই। অতিরঞ্জিত ঠিক নয়, বাদ দন না, না। ছাড়াছাড়ি, বাড়াবাড়ি, এই দুয়ো শব্দ হঅর দেরি। একবারে ছাড়াছাড়ি, বাড়াবাড়ি, অতিরঞ্জিত গরন না কি নয়? ঠিক নয়। একবারে ছাড়ি দন না, ঠিক নয়। এই হুজুর, এই হুজুরর স্মরণে আগামী বছর এন্ডিল্লা বড় গরি মাহফিল অইবো। অনরা বেয়াগ্গুন আইয়্যন, অনরারে অনুরোধ গরির, বেয়াগ্গুনে বুইরকুল এলাকার মানুষ, অত ইয়ান আঁরাল্লা হালি নাজাতর উসিলা অইবো, বেয়াগ্গুনে হন আমিন। বেয়াগ্গুনে সাহায্য সহযোগিতা গরিবেন, যাতে আঁর ভাইর কষ্ট ন ফান। وآخر دعوانا أن الحمد لله رب العالمين.